ఆన్ అవ్వలేదు. కరెంట్ పోయిందా? ఏంటమ్మా ఏం చేస్తున్నావు? వాషింగ్ మిషన్ లో బట్టలు వేసాను నాన్న, కరెంట్ పోయింది. అక్కని ఎలా అన్నా ఇరికిచ్చాలి. అమ్మా అంత అర్జెంట్ అయితే అక్క ఉంది కదమ్మా ఉతకటానికి. అవును కదా చిన్ని, ఇప్పుడు ఉంటదిలే. ఏంటమ్మా మిషన్కి వెళ్ళాలి, ఉతుకు. అబ్బా వాషింగ్ మిషన్ ఉంది కదమ్మా, ఎందుకు ఇప్పుడు నేను ఉతకడం? కరెంటు పోయిందమ్మా. సర్లే ఒకటేగా. చిన్ని ఏంటి ఈ రెండు కూడా ఉతికేవా? ఏంటి ఇంకా ఉతకపోతే నీకు స్నాక్స్ పెట్టు. ఉతకక్క కొన్నే. ప్లీజ్ సబ్స్క్రైబ్ చేయొచ్చు కదా.